어이구 잘해. 잘하네. 이 악물고 하고 있어 지금. 이거 한 번씩. 아이고 잘해 우리 아들. 오 장작이 펴지고 있다. 이게 망치고 이거 하는 거. 그래 해 너가 빨리. 나도 설명도 저기 해주는 봐서 거야? 말해. 어이구 잘해. 삼촌한테 알려줘. 삼촌한테 영인이가 알려줬구나. 열심히 해. 응. 그래, 힘들어 열심히. 많이 했네 그래. 그만해? 윤이 그만해? 그래 한번 질리도록 해봐 한번. 아이고야 소리가 제법 좋아한데? 우와 많이 됐다. 김영인 한번 해봐. 너 욕심도 많다야. 김영인. 얼굴에 웃음기가 사라졌는데? 이걸로 안 할 거야? 영인아 이걸로 해. 이게 진정한 도끼지. 영인아 이걸로 해봐. 아니. 아니야? 아니 얼굴에 웃음기가 싹 가셨더라고. 이거 무거워. 누나도 들기도 무거워. 그치 무겁지. 거의 다 오오오오오오오오오. 누나 더 있네. 누나 있네. 근데 할 때 표정 보면 쟤 일하는 표정이야. 웃음기가 없어. 아주 진지해. 엄청 진지해. 어이구 어이구 어이구. 희나 재밌게 잘했어? 이제 안 하고 싶어? 영인이 이제 질리도록 했지? 영인이 최고의 나무꾼이었어 오늘. 우와 영인이가 한 걸로. 익었어? 오 어머 맛있는 군고구마가 완성됐네. 초도 고기나 바로 맞히는 거. 그러니까.